一个长假里嘛，相信大家也吃得蛮撑哉。不过，伲个美食栏目还是深受大家个喜爱。可能啊，苏州闲话栏目呢，特别个接地气。大家坐辣电视机门前听听乡音，就可以感到更加个亲切，因此胃口还会得好起来吧。苏州小吃七天乐，好吃个物事大家好。伲呢，继续来看韩老师搭个陆延华啊，今朝又要介绍啥个小吃物事呢？今朝伲辣搿搭东中市个糕团店里向，也搭大家介绍一道点心。那么啥物事呢？拨侬看看啊，韩老师啊，来，拨侬看看。 一二三，就是个大家伙，30斤只大南瓜。 老韩和小陆一直给我们介绍精致细气的小点心，这次怎么搬出来个30多斤的大家伙？ 啊，今朝侬拨伲吃南瓜啊？ 勿，要做团子个，等伲一步一步做拨侬看。 南瓜团子。 大南瓜要变成小团子，首先第一步就是要把南瓜切片。可怜我们老韩已经是70多岁的人了，这30多斤的大南瓜，他切得动吗？ 韩老师啊，哎哟，这个是个杀猪啊哈，搿把南瓜真好。哦。 你看，多好。 哦，哎，实心个呢，是吧？啊，呒不籽个。 是辣该面。 哦，辣埃里向。那么南瓜团子呢，屋里向还自家做来吃，韩老师。 对对对对对。 但是呢，我只有吃过，自家朆做过。 朆做过，啊，是吧？对，对，我。那么刚刚是南瓜已经切好仔，那么切好仔呢，要刨皮。 哦，要刨皮。 要刨皮呢，先拿伊切片下来。 哦，切片下来。 哎，那么切好仔呢，就是要上笼蒸仔。那么蒸仔半个钟头以后呢，这南瓜全部熟仔，也可以吃仔。那么现在呢，要拿南瓜搭个粉呢一道，揉辣一道，揉辣一道，让伊浸透，再蒸，做团子再蒸。 将南瓜切片之后蒸熟，再和面粉搅在一块儿，捏成团子。这南瓜团子的做法听起来似乎简单无比，事实上却是大有玄机。 唯一个主要个步骤啊，要包一块熟粉辣海，搿熟粉呢，伲哪样讲芡？那么啥叫啥芡呢？就是我伲买得来个干粉也好，买得来个搿个水磨粉也好，先要捏一个团，拿个水搓好，捏好团以后摆辣水里向煠，煠熟，煠熟以后，搿个一块物事搭南瓜搭干粉一道揉辣海，揉辣海仔以后呢，就是根据那个粉个多少，再加适量个水。那么揉好以后呢，就是要用手搓，要用拳头打。那么实梗样子揉出来个搿只皮子呢，就做好个团子勿会崩塌，哎，而且绢光滴滑。哦，蛮吃力个。 哎哟， 蛮吃力个，蛮吃力个。 本来是啊，但看侬勿出，还好揉实梗一团粉，来打一张。 哦，我是也勿来三哉，那我请伲洪师傅来个呢。哎，洪师傅呢是做仔年纪轻个，洪师傅，侬几点钟上班啊？ 早上头总归2点钟。 哦，2点钟就要上班的。 哎，对。 侬想吧，啊，吃力啊。 真家伙。 啊，是啊，侬看侬头浪侪是，啊，是啊。 我们经常在电视里看到少林寺的武僧在水缸里练拳，没想到洪师傅把打拳的地方换成了面缸，拳头砸在实打实的面团上，力道十足，虎虎生威。看来洪师傅的这个工作，除了能做出上好的南瓜团子，还能强身健体。只不过这每天凌晨2点钟上班，不是一般人能受得了的。 老师啊，刚刚从南瓜现在变成功实梗，是吧？ 哎。 那么留下来嘛，也还包做啊？ 哎，也做着。 哦。 不，搿个呢，叫捏盆子轻个。 哦。 那么搿个一只呢，叫捏壳子。 哦。 哎，捏壳子个呢，可以让心包得多点，捏盆子个呢，还是没法会做呢，就是轻成功一只盆子。 蛮形象个，比他们像盆子，是吧？哎。竖起来嘛像壳子。 对对，你说是呢，我要包一块猪油， 哦。 不包猪油呢，吃了勿肥个。 埃个猪油里向像只拌过糖。 哎，对对对对对，拌过糖个。 啊。我来说了，我做好哉。 侬做得比我漂亮。 啊。 侬看到我做得了这个粗，侬做得细气，哎呀。 不能告诉大家，他是危害的。 哎，啥都不错，啥都不错。 那么，啊，那个粗粗。 哎，对对对对对。 那么，不何老师啊，我埃个体验下来呢，我觉着就是揉粉搿个一个环节稍微辛苦点。 对对对。 真正自家屋里向有兴趣的，欢喜弄美食，欢喜自家爬爬吃吃个呢，倒蛮好个。 对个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 。对对对对对，是个是个。 那，现在只啊， 啊，好个， 还有两只啊，搿个只呢是盆子，搿个只是壳子，但是最后结果呢，侪是两只团子。 哎，对对对对。 团子捏好后就可以去蒸了。 哦，倷个团子蒸好仔呢，是吧？啊，漂亮。 哎呀。 倷阿认得出，搿只倷做个？ 一、两、三，我做个。 倷做个，是吧？哎。那我做个大概搿只了，啊，做得东西，尝尝看，尝尝看，尝尝，哎。 倷看呢，黄渣渣个团子上头羞羞红一点，是吧？三姑娘，三姑娘擦个嘴唇膏这个。 好吃个。好吃个。 何老师啊，哎。那么糕团糕团呢，另外一道个。 对个。 刚刚么南瓜团子讲， 对个。 那么现在要讲讲糕团。 哎，那么啥个星糕，啥个星品种，倷阿侪晓得？ 我有种晓得，有种勿晓得。那倷比方讲，搿只我晓得。哎。埃只是蜜糕，哎，埃只是薄荷糕。 搿只薄荷夹糕叫。 哦，薄荷夹糕，哎。清清凉凉。 对个，对个。 那么搿个三只呢，我是吃是吃过，讲讲勿出。 搿只呢叫花糕，搿只呢薄荷糕，热天吃个。搿只呢叫混合糕，这个糕团呢，一年呢要60几种的了，要根据不同的季节来翻新。 对个，对个。 啊，是吧？所以说，每一个号头侪有伊个重点个，所以还有一只叫四季糕团歌。 搿个四季糕团歌啦，我在小辰光唱过个。 啊，倷试试看呢？ 勿是也忘记脱了。啊。那么我来试试看啊。正月15看灯吃元宵，2月2要吃撑腰糕，3月里青团子还有大方糕，4月14要吃神仙，5月端午粽，炒肉团子味道好，6月双酿团，黄千糕了薄荷糕，7月里赤豆糕、豇豆糕，8月吃糍团，还有南瓜团子营养好，9月重阳节，登高要吃重阳糕，10月里萝卜团子白油炒，11月要吃冬至团，传统忘不了。12月里年关到，家家户户侪要吃糖年糕，祝福大家一年更比一年好。 民生在线记者报道。 好哉，今朝个节目呢，就到搿搭点结束。那么最后呀，我要提醒大家，今朝夜里到明朝有台风登陆，影响伲江浙沪，所以呢，大家尽量要减少出门，注意安全。观众朋友，明朝老辰光，民生在线恭候大家，等到明朝会。一个长假里嘛，相信大家也吃得蛮撑哉。不过，伲个美食栏目还是深受大家个喜爱。可能啊，苏州闲话栏目呢，特别个接地气。大家坐辣电视机门前听听乡音，就可以感到更加个亲切。因此，胃口还会得好起来吧。苏州小吃七天乐，好吃个物事大家好。伲呢，继续来看韩老师搭个陆延华啊，今朝又要介绍啥个小吃物事呢？ 今朝是辣盖搭东中市一爿糕团店里向，也搭大家介绍一道点心。那么啥物事呢？拨侬看看啊，韩老师啊，来，拨侬看看。 一二三，就是个大家伙，30斤只大南瓜。 老韩和小陆一直给我们介绍精致细气的小点心，这次怎么搬出来个30多斤的大家伙？ 啊，今朝是拨伲吃南瓜啊？ 勿，要做团子个，等歇一步一步做拨侬看。 南瓜团子。 大南瓜要变成小团子，首先第一步就是要把南瓜切片。可怜我们老韩已经是70多岁的人了，这30多 倷个团子蒸好仔呢，是吧？啊，漂亮。 哎呀。 倷阿认得出，搿只倷做个？ 一、两、三，我做个。 倷做个，是吧？哎。那我做个大概搿只了，啊，做得东西，尝尝看，尝尝看，尝尝，哎。 倷看呢，王大大个头颈上头稍稍红一点，是吧？小姑娘，小姑娘擦个嘴唇膏这个。 好吃个。好吃个。 回来噻。 哎。 那么糕团糕团呢，另外一道个。 对个。 刚刚么南瓜团子讲， 对个。 那么现在要讲讲糕团。 哎。那么啥个星糕，啥个星品种，侬阿侪晓得？ 我有种晓得，有种勿晓得。那侬譬方讲，搿只我晓得，搿只是蜜糕，搿只么薄荷糕。 搿只薄荷夹糕叫。 哦，薄荷夹糕，清清凉凉。 对个，对个。 那么搿个三只呢，我是吃是吃过，讲讲勿出。 搿只呢叫花糕，搿只呢薄荷糕，热天吃个。搿只呢叫混合糕，这个糕团呢一年呢要60几种的了，要根据不同的季节来翻新。 对个，对个。 啊是啊，所以说每一个号头侪有伊个重点个，所以还有只叫四季糕团歌。 搿个四季糕团歌啦，我在小辰光唱过个。 啊，侬试试看呢？ 勿是也忘记脱了。那么我来试试看啊。正月15看灯吃元宵，2月2要吃撑腰糕，3月里青团子还有大方糕，4月14要吃。 斤的大南瓜，她切得动吗？ 后来是啊，哎呦，这个是个杀猪啊哈，搿只南瓜真好。哦。 你看多好。 哦，哎，实心个呢是吧？啊，没籽个。 是了，给你。 哦，来，有点像。那么南瓜团子呢，屋里向还自家做来吃，后来 对对对对对。 但是呢，我只有吃过，自家朆做过。 朆做过，啊，是吧？对对。那么刚刚是南瓜已经切好仔，那么切好仔呢，要剥皮。 哦，要剥皮。 要剥皮呢，先拿伊切片下来。 哦，切片下来。 哎，那么切好仔呢，就是要上笼蒸仔。那么蒸仔半个钟头以后呢，这南瓜侪个熟仔，也可以吃仔。那么现在呢，要拿南瓜搭个粉呢一道，揉辣一道，揉辣一道，让伊浸透，再蒸，做团子再蒸。 将南瓜切片之后蒸熟，再和面粉搅在一块儿，捏成团子。这南瓜团子的做法听起来似乎简单无比，事实上却是大有玄机。 唯一个主要个步骤啊，要包一块熟粉了海，搿熟粉呢，侬哪样讲芡？那么啥叫啥芡呢？就是我们买得来个干粉也好，买得来个搿个水磨粉也好，先要捏一个团，拿个水搓好，捏好团以后摆辣水里向煠，煠熟，煠熟以后，搿个一块物事搭南瓜搭干粉一道揉辣海，揉辣海仔以后呢，就是根据那个粉个多少，再加适量个水。那么揉好以后呢，就是要用手搓，要用拳头打。那么实梗样子揉出来个搿只皮子呢，就做好个团子勿会崩塌，哎，而且绢光滴滑。哦，蛮吃力个。 哎哟， 蛮吃力个，蛮吃力个。 本来是啊，但看侬勿出，还揉实梗一团粉，来打一仗。 哦，我是也勿来三哉，那我请你洪师傅来个呢。哎，洪师傅呢是做仔年纪轻哉，洪师傅呢几点钟上班啊？ 早上头总归2点钟。 哦，2点钟就要上班哉。 哎，对。 侬想吧，啊，吃力啊。 真家伙。 啊，是啊，你看你头浪侪是，啊，是啊。我们经常在电视里看到少林寺的武僧在水缸里练拳，没想到洪师傅把打拳的地方换成了面缸，拳头砸在实打实的面团上，力道十足，虎虎生威。看来洪师傅的这个工作，除了能做出上好的南瓜团子，还能强身健体。只不过这每天凌晨2点钟上班，不是一般人能受得了的。 啊，是啊，刚刚从南瓜现在变成功实梗，是吧？ 哎。 那么留下来嘛，也还包做啊？ 哎，也做着。 哦。 搿个呢，叫捏盆子轻个。 哦。 那么搿个一只呢，叫捏壳子。 哦。 哎，捏壳子个呢，可以让心包得多点，捏盆子个呢，还是侬勿会做呢，就是轻成功一只盆子。 蛮形象个，比方他们像盆子，是吧？ 哎。 竖起来嘛像壳子， 对对，对吧？有时候呢，我也包一块猪油， 哦。 不包猪油呢，吃了勿肥个。 那个猪油里向像只半个糖。 哎，对对对对对，半个糖个。 哦。我来说吧，我做好菜。 侬做得比我漂亮。 啊。侬看到我做得了这个粗，侬做得细气，哎呀。 不能告诉大家，他是危害的。 哎，啥都不错，啥都不错。 那么，啊，这个粗粗。 哎，对对对对对。 那么，不老师啊，我埃个体验下来呢，我觉着侪是揉粉搿个一个环节稍微辛苦点。 对对对。 真正自家屋里向有兴趣的，欢喜弄美食，欢喜自家爬爬吃吃个呢，倒蛮好个。 对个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 。对对对对对，是个是个。 那，现在只啊， 啊，还个， 还两只啊，搿个只呢是盆子，搿个只是壳子，但是最后结果呢，侪是两只团子。 哎，对对对对。 团子捏好后就可以去蒸了。 哦，揉好以后呢，就是要用手搓，要用拳头打。那么实梗样子揉出来个搿只皮子呢，就做好个团子勿会崩塌，哎，而且绢光滴滑。哦，蛮吃力个。 哎哟， 蛮吃力个，蛮吃力个。 但看侬勿出，还好揉实梗一个粉来当一张。 哦，我是也勿来三哉，那我请伲洪师傅来个呢。哎，洪师傅呢是做仔年纪轻哉。洪师傅，侬几点钟上班啊？ 早上头总归2点钟。 哦，2点钟就要上班的。 哎，对。 侬想吧，啊，吃力啊。 真家伙。 啊，是啊，侬看侬头浪侪是，啊，是啊。 我们经常在电视里看到少林寺的武僧在水缸里练拳，没想到洪师傅把打拳的地方换成了面缸，拳头砸在实打实的面团上，力道十足，虎虎生威。看来洪师傅的这个工作，除了能做出上好的南瓜团子，还能强身健体。只不过这每天凌晨2点钟上班，不是一般人能受得了的。 老师啊，刚刚从南瓜现在变成功实梗，是吧？ 哎。 那么留下来嘛，也还包做啊？ 哎，也做着。 哦。 不，搿个呢，叫捏盆子轻个。 哦。 那么搿个一只呢，叫捏壳子。 哦。 哎，捏壳子个呢，可以让心包得多点，捏盆子个呢， 一个长假里嘛，相信大家也吃得蛮撑哉。不过，伲个美食栏目还是深受大家个喜爱。可能啊，苏州闲话栏目呢，特别个接地气。大家坐辣电视机门前听听乡音，就可以感到更加个亲切，因此胃口还会得好起来吧。苏州小吃七天乐，好吃个物事大家好。伲呢，继续来看韩老师搭个陆延华啊，今朝又要介绍啥个小吃物事呢？ 今朝伲辣搿搭东中市一爿糕团店里向，也搭大家介绍一道点心。那么啥物事呢？拨侬看看啊，韩老师啊，来，拨侬看看。 一二三，就是个大家伙，30斤只大南瓜。 老韩和小陆一直给我们介绍精致细气的小点心，这次怎么搬出来个30多斤的大家伙？ 啊，今朝侬拨伲吃南瓜啊？ 勿，要做团子个，等侬一步一步做拨侬看。 南瓜团子。 大南瓜要变成小团子，首先第一步就是要把南瓜切片。可怜我们老韩已经是70多岁的人了，这30多斤的大南瓜，他切得动吗？ 韩老师啊，哎哟，这本是个发猪啊哈，搿只南瓜真是大。哦。 你看，多好。 哦，哎，实心个呢，是吧？ 哎，哎。 啊，没自家。 是辣盖里。 哦，辣盖里向。那么南瓜团子呢，屋里向还自家做来吃，韩老师。 对对对对对。 但是呢，我只有吃过，自家朆做过。 朆做过，是吧？对，对。那么刚刚是南瓜已经切好仔， 哎，哎。 那么切好仔呢，哎。要刨皮。 哦，要刨皮。 要刨皮呢，先拿伊切片下来。 哦，切片下来。 哎，那么切好仔呢，就是要上笼蒸仔。 啊。 那么蒸仔半个钟头以后呢，这南瓜才会熟仔，也可以吃仔。那么现在呢，要拿南瓜搭个粉呢一道揉辣一道，揉辣一道，让伊浸透，再蒸，做团子再蒸。 将南瓜切片之后蒸熟，再和面粉搅在一块儿捏成团子。这南瓜团子的做法听起来似乎简单无比，事实上却是大有玄机。 唯一个主要个步骤啊，要包一块熟粉辣海，搿熟粉呢，伲哪样讲芡？那么啥叫啥芡呢？就是我伲买得来个干粉也好，买得来个搿个水磨粉也好，先要捏一个团，拿个水搓好，捏好团以后摆辣水里向煠，煠熟，煠熟以后，搿个一块物事搭南瓜搭干粉一道揉辣海，揉辣海仔以后呢，就是根据那个粉个多少，再加适量个水。那么还是蛮勿会做呢，就是切成功一只盆子。 蛮形象个，比他们像盆子是吧？竖起来嘛像壳子。 对对，所以呢，我要包一块猪油，不包猪油呢，吃了勿肥个。 埃个猪油里向像是拌过糖。 哎，对对对对对，拌过糖个。我来说吧，我做好噻。 你做得比我漂亮啊！你看看我做得了这个粗，你做得细气，哎呀。 不能告诉大家，他思维还大。 哎，啥都不错，啥都不错。 那么啊，那个粗粗。 哎，对对对对对。 那么，何老师啊，我埃个体验下来呢，我觉着就是揉粉搿个一个环节稍微辛苦点。 对对对。 真正自家屋里向有兴趣的，欢喜弄美食，欢喜自家爬爬吃吃个呢，咱们还不是 对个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 ，对对对对对，是个是个。 那，现在只啊， 啊，还个， 还有两只啊，搿个只呢是盆子，搿个只是壳子，但是最后结果呢，侪是两只团子。 哎，对对对对。 团子捏好后就可以去蒸了。 哦，你个团子蒸好着呢，是吧？啊，漂亮。 哎呀。 你也认得出，搿只你做个？ 一、两、三，我做个。 你做个，是吧？那我做个大概搿只了，啊，做得东西，尝尝看，尝尝看，尝尝，哎。 你看呢，黄渣渣个团子上头羞羞红一点，是吧？三姑娘，三姑娘擦个嘴唇干这个。 好吃个。好吃个。 何老师啊，哎，那么糕团糕团呢，另外一两个。 对个。 刚刚么南瓜团子讲， 对个。 那么现在要讲讲糕团。 哎，那么啥个星糕，啥个星品种，你阿侪晓得？ 我有种晓得，有种不晓得。那你比方讲，搿只我晓得，哎，搿只是蜜糕，哎，搿只是薄荷糕。 搿只薄荷夹糕讲。 哦，薄荷夹糕，哎，清清凉凉。 对个，对个。 那么搿个三只呢，我是吃是吃过，讲讲勿出。 搿只呢叫花糕，搿只呢薄荷糕，热天吃个。搿只呢叫混合糕，这个糕团呢，一年呢要60几种的了，要根据不同的季节来翻新。 对个，对个。 啊是吧？所以说，每一个号头侪有伊个重点个，所以还有一只叫四季糕团歌。 搿个四季糕团歌啦，我在小辰光唱过个。 啊，你试试看呢？ 勿是也忘记脱了。啊。那么我来试试看啊。正月15看灯吃元宵，2月2要吃撑腰糕，3月里青团子还有大方糕，4月14要吃神仙，5月端午粽，七月团子味道好，6月双酿团，黄千糕了薄荷糕，7月里赤豆糕、豇豆糕，8月吃糍团，还有南瓜团子营养好，9月重阳节，登高要吃重阳糕，10月里萝卜团子。